오늘 저희 아지트에다가 그 벤치가 너무 낡아서, 나무 벤치, 저희가 밥 먹던 데 있잖아요. 벤치가 너무 낡아서 벤치를 이제 새로 얻어가지고 이제 갖다 놓으려고 하고 있습니다. 투원. 오늘 저기 뭐 먹죠? 배고프냐고. 배고프냐고. 존나 배고파. 너무 배고파요. 배고파? 존나 배고파요. 비빔면에다가 보쌈을 먹을 거예요. 보쌈. 착화제거든. 나 한 번도 안 써봤어. 이럴 때 착화제를 주문하는 거야. 일단은 찢지 않고 바로 사용하는 건데, 모서리 네 곳에 불을 붙이면 더 빨리 불을 붙는데. 아 뭐야? 여기다 불 붙이는 곳이래. 좀 읽어라 이 새끼야. 모서리 네 곳에 불을 붙이면 더 빨리. 그 뜯는 곳이 왜 있는데? 뜯는 곳이 없어. 버려. 아 또 씨발. 그대의 눈동자에 건배. 아 정답. 존나 먹어. 뭐야 이거? 이거? 아, 카메라맨 빨리. 야 이거 장작 쓰면 안 될 것 같은데. 야 이거 이 생명에 진짜 알 맞지? 우리가 이거를 장작에 넣을까? 넣으면 만져보는 계란 후라이는 이거 통째로 넣으면 계란찜 되는 거 아니야? 그니까 적당히 말라 있는 것 같은데 이거? 이거 한번 물어볼까? 경사? 병삼. 있는데 그거 아니야. 이거면 충분해. 씨발 그거야. 뭐 집주할 거냐고. 날 깨져가지고 튈 수 있어. 되잖아. 이거 이거는 제가 어제 미리 집에서 삶아놓은 보쌈으로. 예, 이걸 모기도 죽일 수 있네. 당연하죠. 아, 뭐해? 배고파. 빨리 봐봐. 씨발. 씨발. 됐습니다. 이것도 몰래 보쌈 하나 먹는 겁니다. 진짜 제맛있는데? 뭐하냐? 뭐하냐? 지금 다 고생하고 있는데 누군지 모르지 뭐. 하나 존나 패고. 진짜. 와. 보쌈 빨리 먹어야 돼. 예스. 와.
지금 봐. 자, 원래 집에서 먹을 때랑 맛이 다르다. 그지? 너무 신기한 것 같아. 이게. 여기가 기분 좋다. 여기 날 보니까. 여기 컴퓨터 딱 세대 있으면 어땠을까? 시간 안 맞겠지.